మీ నిద్రను చెడగొట్టే 4 అలారం క్లాక్స్. నెంబర్ 1 డంబుల్ అలారం. ఈ అలారం మోగ్గానే మీరు దీంతో 15 సార్లు బైసెప్స్ చేయాల్సి ఉంటుంది. అలా చేయలేదు అనుకోండి, ఇది మోగుతూనే ఉంటుంది. నెంబర్ 2 స్నూజ్ లూజ్ క్లాక్. ఈ అలారం మోగినా కూడా మీరు నిద్ర నుంచి లేయలేదు అనుకోండి, ఈ అలారం మీ బ్యాంక్ లో ఉండే డబ్బును చారిటీకి డొనేట్ చేసేస్తుంది. దీంతో మీ బ్యాంక్ లో ఉండే డబ్బు మొత్తం అయిపోతుంది. నెంబర్ 3 షూటింగ్ అలారం. ఎప్పుడైతే ఈ అలారం మోగుతుందో అప్పుడు మీరు ఈ అలారం తో వచ్చిన గన్ తీసుకుని ఇందులో షూట్ చేయాలి. సరిగ్గా షూట్ చేయకపోతే ఈ అలారం ఆఫ్ కాదు. నెంబర్ 4 బాంబ్ క్లాక్. ఈ అలారం మోగగానే దీన్ని మీరు బాంబ్ ను డిఫ్యూజ్ చేసినట్టు డిఫ్యూజ్ చేయాలి. అప్పుడే అది ఆఫ్ అవుతుంది. అలా చేయలేదు అనుకోండి,